ఇదేమో కొత్త ఇల్లు. హోమ్ టూర్ కావాలా? లాస్ట్ వరకు చూసింది. సకుబాయ్ జరా రేదో నా గరం గరం చాయ్. సారీ బ్రో, బిస్కెట్ల కోసం వచ్చాను. అన్నా ఇలా రావా కొంచెం? 10 రూపాయలు టీ కావాలంట. ఉస్మానియా బిస్కెట్ 10 రూపాయలు ఉస్మానియా బిస్కెట్ కావాలంట. ఫాస్ట్గా ఇచ్చేనా? ఎందుకు నా పాటలన్నీ తగలడిపోయేలా ఉన్నాయి. ఎవడో పంపించండి. మా ఓడైనా ఆడికి కొంచెం సిగ్గెక్కువ బయటికి రావడానికి, అందుకని నాతో తెప్పించుకుంటాడు. అదొకటే 10 రూపాయలు ఇచ్చాడు. బిస్కెట్ కావాలంటే వెళ్ళిపోతాం. బిస్కెట్లు ఒకటేనా? A few moments later. బాయ్ చెప్తున్నానా? ఎవరో ఒకరు కొంచెం నన్ను వెనక్కి తిప్పి పెట్టిండనా? అవునా? అవును. అవునా, నాకు కొంచెం వెనక్కి తిప్పి పెట్టానా? వెళ్ళిపోతున్నావు. ఎస్. థ్యాంక్స్ అన్నా. థ్యాంక్ యూ బ్రోస్. హోమ్ టూర్ చూపిద్దామంటే నన్ను కూడా తోలేస్తారు బయటికి, ఎందుకంటే ఇది మా ఇల్లు కాదు. ఇందాక సరదాగా అన్నాను. ఫాలో సబ్స్క్రైబ్ గుద్దండి. బాయ్.